హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు హేతు పాపా ఛానల్. ముందుగా మనం కషాయం చేసుకుందాము. కొంచెం అల్లం దంచి పెట్టుకోవాలి. 5-6 లవంగాలు, 3 లేదా 4 యాలకులు, కొంచెం తులసాకు, కొంచెం బెల్లం తీసుకుందాము. వీటిని మొత్తం వాటర్లో వేసుకొని మరలించుకోవాలి. ఇది హెల్త్కు చాలా మంచిది. డైజెషన్కి, దగ్గుకు, జలుబుకు, గొంతులో నసనస ఉన్నా బాగా పనిచేస్తుంది. ఇది పెద్దవాళ్ళు మరియు చిన్నవాళ్ళు కూడా చిన్నపిల్లలు కూడా తాగొచ్చు. ఇది బాగా ఇలా మసిలాక మనం వీటిని వడబోసుకొని గ్లాస్లో తీసుకొని చల్లార్చుకున్నాక తాగొచ్చు. ప్లీజ్ సబ్స్క్రైబ్.